chapter 2. Ἐγενόντα δὲ καὶ ψευδοπροφῆται ἐν τῷ λαῷ, ὡς καὶ ἐν ὑμῖν ἔσονται ψευδοδιδάσκαλοι, οἵτινες παρεισάξουσιν αἱρεσεῖς ἀπολείας καὶ τὸν ἀγορασάντα αὐτοὺς δεσποτεῖν ἀρνούμενοι ἐπαγόντες ἑαυτοῖς ταχυνεῖν ἀπολείαν. Καὶ πολλοὶ ἐξακολουθήσουσιν αὐτῶν ταῖς ἀσελγείαις, δι᾽ οὖς ἡ ὁδὸς τῆς ἀληθείας βλασφημηθήσεται. Καὶ ἐν πλεονεξίᾳ πλάστοις λόγοις ὑμᾶς ἐμπορευσόνται, οἷς τὸ κρίμα ἐκπαλαῖ οὐκ ἀργεῖ, καὶ ἡ ἀπολεία αὐτῶν οὐ νυστάξει. Εἰ γὰρ ὁ Θεὸς ἀγγέλων ἁμαρτησαντῶν οὐκ ἐφήσατο, ἀλλὰ σηραῖς ζώφου ταρταρώσας παρεδόκεν εἰς κρίσιν τηρούμενους, καὶ ἀρχαίου κόσμου οὐκ ἐφήσατο, ἀλλὰ ὀγδοὸν Νωὲ δικαιοσύνης κηρύκα ἐφύλαξεν κατακλύσμων κοσμῷ ἀσεβῶν ἐπάξας. Καὶ πολεῖς Σοδομῶν καὶ Γομόρρας τεφρώσας καταστροφῇ κατεκρίνειν ὑπόδειγμα μελλοντῶν ἀσεβεῖν τεθέκως. Καὶ δικαῖον Λὼτ καταπονούμενον ὑπό τοῖς τῶν ἀθεσμῶν ἐν ἀσελγείᾳ ἀναστρόφης ἐρούσατο. Βλέμμεται γὰρ καὶ ἀκόει ὁ δίκαιος ἐκκατοικῶν ἐν αὐτοῖς ἡμέραν ἐξ ἡμέρας ψυχὴν δικαίαν ἀνόμοις ἐργοῖς ἐβασανιζέν. ἬΙδειν Κύριος εὐσεβεῖς ἐκ περάσμου ρύεσθαι, ἀδικοὺς δὲ εἰς ἡμέραν κρισέως κολλαζόμενους τηρεῖν. Μαλίστα δὲ τοὺς ὀπισῶ σαρκὸς ἐν ἐπιθυμίᾳ μιάσμου πορευόμενους καὶ κυριοτήτως καταφρονούντας τολμῆται αὐθάδης δόξας οὐ τρέμουσιν βλασφημοῦντες. Ὅπου ἄγγελοι ἰσκυοὶ καὶ δύναμαι μείζονες ὄντες οὐ φθήρουσιν κατ᾽ αὐτῶν παρὰ Κυρίῳ βλασφήμων κρίσιν. Οὗτοι δέ, ὡς ἀλόγα ζῶα φύσικα γεγενήμενα εἰς ἁλῶσιν καὶ φθόραν ἐν οἷς ἀγνοοῦσιν βλασφημοῦντες, ἐν τῇ φθορᾷ αὐτῶν καταφθαρισόνται. Κομιούμενοι μισθὸν ἀδικίας, ἑδονεῖν ἡγούμενοι τὴν ἐν ἡμέρᾳ τρυφὴν σπίλοι, καὶ μώμοι ἐντρυφόντες ἐν ταῖς ἀπάταις αὐτῶν συνιουωκούμενοι ὑμῖν. Ὀφθάλμους ἔχοντες μεστοὺς μυκαλιδὸς καὶ ἀκατάπαυστους ἁμαρτίας δειλιάζοντες ψύχας ἀστηρίκτους καρδίαν γεγυμνασμένην πλεονεξίας ἔχοντες κατάρας τέκνα. Καταλειπόντες ἐυθείαν ὁδὸν ἐπλανηθείσαν ἐξακολουθήσαντες τῇ ὁδῷ τοῦ Βαλαὰμ τοῦ Βοσόρ, ὃς μισθὸν ἀδικίας ἠγαπήσεν. Ἐλίγξιν δὲ ἔσκειν ἴδιας παρανομίας ὑποζύγιον ἀφώνων ἐν ἀνθρώπου φόνῃ φθιγξάμενον ἐκολούσεν τὴν τοῦ προφήτου παραφρονοίαν. Οὗτοί εἰσιν πῆγαι ἀνυδροὶ, νέφαλαι ὑπὸ λαιλάπος ἐλαυνόμεναι, οἷς ὁ ζόφος τοῦ σκότους εἰς αἰῶνα τετήρηται. Ὑπερόνχα γὰρ ματαιοτήτως φθιγγόμενοι δειλιάζουσιν ἐν ἐπιθυμίαις σαρκός ἀσελγείαις τοὺς ὀντῶς ἀποφύγοντας τοὺς ἐν πλανῇ ἀναστρεφόμενους. Ἐλευθερίαν αὐτοῖς ἐπαγγειλόμενοι αὐτοὶ δοῦλοι ὑπαρχόντες τῆς φθόρας, ὁ γὰρ τις ἥττηται τουτῷ καὶ δεδουλῶται. Οἱ γὰρ ἀποφύγοντες τὰ μιασμάτα τοῦ κόσμου ἐν ἐπιγνώσει τοῦ Κυρίου καὶ Σωτῆρος Ἰησοῦ Χριστοῦ, τουτοῖς δὲ πάλιν ἐμπλάκεντες ἥττονται γεγόνην αὐτοῖς τὰ ἔσχατα καιρῶνα τῶν πρωτῶν. Κρίτων γὰρ ἦν αὐτοῖς μὴ ἐπιγνωθῆναι τὴν ὁδὸν τῆς δικαιοσύνης, ἣ ἐπιγνύσιν ἐπιστρέψαι ἐκ τῆς παραδοθήσης αὐτοῖς ἅγιας ἐντολῆς. Συμβιβῆκεν δὲ αὐτοῖς τὸ τῆς ἀληθοὺς παροιμίας, κουών ἐπιστρέψας ἐπὶ τὸ ἴδιον ἐξέραμα καὶ οὖς λυσσάμενοι εἰς κυλίσμα μπορβορύου.